హాయ్ గైస్, నేను మీ రాజశేఖర్. వెల్కమ్ టు తెలుగు హర్రర్ స్టోరీస్. ఈ స్టోరీస్ని మనలాంటి హర్రర్ లవర్స్కే అంకితం చేస్తున్నాను. బెంగళూర్ ఐటీ హబ్, ఐటీ సిటీ, ఇలా ఎన్నో ముద్దు పేర్లతో పిలుచుకునే బెంగళూరు వెనుక మనకు తెలియని ఎన్నో నిజాలు దాగున్నాయి. మనలో సాఫ్ట్వేర్ జాబ్ చేసే ప్రతి ఒక్కళ్ళు అక్కడే వర్క్ చేయాలనుకుంటాం. దానికి కారణం అక్కడ ఉండే ప్లెజెంట్ అట్మాస్ఫియర్, ఫాస్ట్ కల్చర్ అండ్ అట్ ద సేమ్ టైం క్లైమేట్. కానీ మనలో చాలామందికి తెలియని విషయాలు బెంగళూరులో ఎన్నో ఉన్నాయి. రోజు మనం తిరిగే ప్రదేశాలు కూడా నైట్ ఎంతో హారిఫిక్గా మారుతూ ఉంటాయి. అలాంటి కొన్ని ప్రదేశాల గురించే ఈ స్టోరీలో మనం తెలుసుకోబోతున్నాం. సో గైస్, వాచ్ అండ్ ఎంజాయ్. బెంగళూరులో మనం తెలుసుకోబోయే ఫిఫ్త్ హర్రర్ ప్లేస్ కెంపెగౌడ ఇంటర్నేషనల్ ఎయిర్పోర్ట్. వన్ ఆఫ్ ద బిజియెస్ట్ ఎయిర్పోర్ట్స్ ఇన్ ఇండియా. కానీ అక్కడ వర్క్ చేసిన స్టాఫ్కి మాత్రం ఆ ఎయిర్పోర్ట్లో కొన్ని ప్లేసెస్ ఇప్పటికీ కళ్ళలోకి వస్తూనే ఉంటాయి. ఆ ఎయిర్పోర్ట్లో వర్క్ చేసిన పైలట్స్ చెప్పే ఎక్స్పీరియన్సెస్ ప్రకారం వాళ్ళు రన్వే మీద ఉన్నప్పుడు ఒక లేడీ ఎవరో వైట్ శారీలో వచ్చి తన చేతుల్ని బార్లా చాపి హెల్ప్ హెల్ప్ అని అరుస్తూ ఉంటుంది అని చెప్తూ ఉంటారు. అలాగే అక్కడున్న ఆన్బోర్డింగ్ బేస్లో కూడా ఒక మనిషి తలలేని ముండెంగా తిరుగుతూ ఉంటాడని చెప్పుకుంటూ ఉంటారు. అక్కడ వర్క్ చేసే శానిటరీ వర్కర్స్, అదే క్లీనర్స్ కానీ ఇలాంటి వాళ్ళందరికీ చాలామందికి ఇలాంటి హారిఫిక్ ఎక్స్పీరియన్సెస్ జరిగాయి. దెబ్బకి వాళ్ళు నైట్ షిఫ్ట్స్ చేయడం మానేశారంట. ఇప్పటికీ బెంగళూరు ఎయిర్పోర్ట్లో వర్క్ చేసే స్టాఫ్స్లో చాలామంది నైట్ షిఫ్ట్ చేయడానికి ఒప్పుకోరు. దానికి కారణం ఇదే కావచ్చు. బెంగళూరులో మనం తెలుసుకోబోతున్న నెక్స్ట్ హర్రర్ ప్లేస్ NH4, బెంగళూరు ముంబై హైవే అని కూడా పిలుస్తూ ఉంటారు. వన్ ఆఫ్ ద లాంగెస్ట్ హైవేస్ ఇన్ ఇండియా. ఈ హైవేలో నైట్ టైం ట్రావెల్ చేసే వాళ్ళకి ఎన్నో హారిఫిక్ ఇన్సిడెంట్స్ ఎదురవుతూ ఉంటాయి. ఇక్కడ చెప్పిన ఒక కార్ డ్రైవర్ కథనం ప్రకారం అతను నైట్ టైం యాజ్ యూజువల్గా బెంగళూరు నుంచి వేరే ప్లేస్కి ఆ హైవేలో వెళ్తూ ఉన్నాడంట. ఒక అమ్మాయి, ఎవరో ఒక యంగ్ గర్ల్, ఆయన్ని లిఫ్ట్ అడిగిందంట. సరే కదా ఎక్కించుకుందామని చెప్పి కార్ ఆపితే కొంతసేపటికి అమ్మాయి కనిపించలేదంట. కార్ దిగి చుట్టూ చూశాడు, అమ్మాయి ఎక్కడా కనిపించలేదు. సరేలే, ఎక్కడికో వెళ్ళిపోయిందేమోలే, లేదా పిల్లలు సంథింగ్ ప్రాంక్ చేస్తున్నారేమో అని కారుకి మళ్ళీ వెళ్తూ ఉన్నాడు. కొంచెం దూరం వెళ్ళగానే, ఒక 2-3 కిలోమీటర్స్ వెళ్ళగానే అదే అమ్మాయి అతని కారుకి అడ్డంగా వచ్చి అత్యంత భయంకరంగా నవ్వటం మొదలుపెట్టిందంట. ఈయనకి వెంటనే చాలా భయం వేసి ఫాస్ట్గా డ్రైవ్ చేసుకుంటూ వెళ్ళిపోయాడు. ఇలాంటి కామన్ హారిఫిక్ ఇన్సిడెంట్స్ అక్కడ వెళ్ళే నైట్ రైడర్స్కి ఎంతోమందికి జరిగాయి. సో గైస్, ఈ హైవేలో ఎవరైనా లిఫ్ట్ అడిగితే ఎక్కించుకోవడానికి ఆలోచించండి. ఇప్పుడు మనం తెలుసుకోబోతున్న థర్డ్ ప్లేస్ ది పార్క్. దీని ఎగ్జాక్ట్ ఎగ్జిస్టెన్స్ ఇప్పటికీ ఎవరికీ తెలియదు, ఎందుకంటే ఇది ఇప్పుడు లేదు. దీన్ని బెంగళూరులో ఉన్న చాలామంది ఒక జానపద కథలాగా చెప్పుకుంటూ ఉంటారు. ఒకప్పుడు బెంగళూరులో పిల్లలు ఆడుకునే ఒక పార్క్ ఉండేదంట. ఆ పార్క్లో ఎంతోమంది ఆడుకుంటూ ఉండేవాళ్ళు. కానీ నైట్ టైం అయితే అరౌండ్ 6 దాటితే పేరెంట్స్ అక్కడ పిల్లల్ని ఆడుకొనిచ్చేవాళ్ళు కాదంట. దీనికి కారణం అక్కడ ఒక భయంకరమైన ఆత్మ తిరుగుతూ ఉంటుంది, అది ఎవరి రూపంలోకైనా మారగలదు అని అక్కడ వాళ్ళు నమ్ముతూ ఉండేవాళ్ళంట. ఒకరోజు 3 పిల్లలు ఆడుకుంటూ ఉండగా వాళ్ళలో ఒక అబ్బాయి ఇంటికి వెళ్తానని వెళ్ళిపోయాడంట. సరే అని వీళ్ళిద్దరూ ఆడుకుంటూ ఉంటే ఆ అబ్బాయి ఆ పార్క్ మీద బెంచ్లో ఒకవైపు తిరిగి కూర్చొని ఉన్నాడంట. వీళ్ళిద్దరూ సరేలే మళ్ళీ ఇంటికి వెళ్ళి వచ్చాడేమో అని ఆ అబ్బాయి దగ్గరికి వెళ్ళి పలకరించేటప్పటికి సరే అని ముగ్గురు ఆడుకుంటూ ఉన్నారంట. కానీ కొంచెం సేపటికి కానీ వాళ్ళకి అర్థం కాలేదంట, వాళ్ళు ఆడుతుంది వాళ్ళ ఫ్రెండ్తో కాదు, ఒక దెయ్యంతో అని. వెంటనే వాళ్ళిద్దరూ పరిగెత్తుకుంటూ ఇంటికి వెళ్ళిపోయారంట. ఈ స్టోరీని అక్కడ వాళ్ళు ఒక జానపద కథలాగా చెప్పుకుంటూ ఉంటారు. బెంగళూరులో మనం తెలుసుకోబోతున్న సెకండ్ ప్లేస్ టిప్టూర్లో ఉన్న ఒక పెద్ద మర్రి చెట్టు. ఎన్నో ఏళ్ళ నుంచి ఉంటున్న ఈ మర్రి చెట్టు వెనుక చాలా కథలు దాగున్నాయి. ఇక్కడ లోకల్గా ఉండేవాళ్ళు చెప్పేది ఏంటంటే, నైట్ టైం ఎవరైతే ఈ మర్రి చెట్టు ముందు నుంచి నడుచుకుంటూ వెళ్తారో వాళ్ళకి దెయ్యాలు పడతాయి అని. అండ్ ఇలాగే ఈ మర్రి చెట్టు ముందు నుంచి డ్రైవ్ చేసుకుంటూ వెళ్ళిన ఎంతోమందికి చాలా హారిఫిక్ ఎక్స్పీరియన్సెస్ ఎదురయ్యాయి. అందులో ముఖ్యంగా చెప్పుకునేది ఈ మర్రి చెట్టు మీద నుంచి ఎవరో కొంతమంది వేలాడపడి వీళ్ళనే చూస్తూ ఉన్నట్లు అనిపించడం. ఇలాంటి ఫీలింగ్స్ ఆ దారిలో వెళ్ళే ఎంతోమంది రైడర్స్కి ఎదురయ్యాయి. సో బెంగళూరులో ఇది వన్ ఆఫ్ ద మోస్ట్ హారిఫిక్ ప్లేస్గా చెప్పుకోవడంలో ఎటువంటి డౌటు లేదు. ఇప్పుడు మనం తెలుసుకోబోతున్న ఫస్ట్ హర్రర్ ప్లేస్ కాల్పల్లి సిమెట్రీ. దీనిని సెయింట్ జాన్స్ సిమెట్రీ అని కూడా అంటారు. ఈస్ట్ బెంగళూరులో ఉన్న ఈ సిమెట్రీ
ఈస్ట్ బెంగళూరు మొత్తానికి అతి పెద్దదిగా చెప్పుకోవచ్చు. ఇక్కడ ఆల్మోస్ట్ రోజుకి చాలా క్రిమేషన్స్ జరుగుతూ ఉంటాయి. కాబట్టి దీని చుట్టూ హర్రర్ స్టోరీస్ ఉన్నాయంటే నమ్మటానికి పెద్ద వింతగా ఏమనిపించదు. కానీ దీని ముందు నుంచి వెళ్ళేవాళ్ళు లేదా దీని చుట్టుపక్కల ఉండేవాళ్ళు చెప్పే ఒక కామన్ హర్రర్ ఇన్సిడెంట్ ఏంటంటే 6 అడుగులున్న ఒక మనిషి ఆకారం ఈ సమాధుల చుట్టూ తిరుగుతూ ఉంటుందని. ఆ మనిషి ఎవరో ఇప్పటికీ ఎవరికీ తెలీదు. కానీ ఆ మనిషి అప్పుడప్పుడు సమాధుల మీద కూర్చొని ఎదురుగా వెళ్ళే రైడర్స్ని కానీ అలా నడుచుకుంటూ వెళ్ళే వాళ్ళని కానీ తదేకంగా చూస్తూ ఉంటాడని, ఆ మనిషి చూడటానికి చాలా భయంకరంగా ఉంటాడని ఇక్కడి నుంచి వెళ్ళే ఎంతోమంది ట్రావెలర్స్ చెప్తూ ఉంటారు. సో బెంగళూరులో ఇది ది మోస్ట్ హాంటెడ్ ప్లేస్ అనడంలో ఎటువంటి సందేహం లేదు. ఓకే, 5 హాంటెడ్ ప్లేసెస్ అయిపోయినాయి కదా. ఇప్పుడు నెక్స్ట్ మనం చెప్పుకోబోయే ఒక హర్రర్ లెజెండ్కి చిన్న ఇంట్రడక్షన్ ఇస్తాను ఈ వీడియోలో. దీనిని కన్నడలో నాలేబా అంటారు. తెలుగులో దీన్ని ఏమంటారో చెప్తే మనలో చాలామందికి దీని గురించి ఇంట్రడక్షన్ కూడా అవసరం లేదు అని అర్థమవుతుంది. తెలుగులో దీన్ని ఓ స్త్రీ రేపురా అంటారు. హిందీలో ఓ స్త్రీ కల్ ఆ. జానపద కథలుగా చెప్పుకునే ఈ ఓ స్త్రీ రేపురా గురించి మన అమ్మమ్మల వాళ్ళకైతే చాలా క్లియర్గా తెలుసు. ఎందుకంటే ఎంతో భయంకరమైన ఒక ఆత్మ తమ ఇంటి తలుపు తడుతుంటే ఆ ఆత్మ లోపలికి రాకుండా ఇంటి బయట రాసే పదమే ఈ నాలీబా కానీ, ఓ స్త్రీ రేపురా కానీ, ఓ స్త్రీ కల్ ఆ కానీ. కానీ దీని వెనుకున్న ఎగ్జాక్ట్ స్టోరీ ఒక్కొక్కరు ఒక్కొక్క విధంగా చెప్తూ ఉంటారు. సో మేబీ దీని మీద కుదిరితే ఒక స్టోరీ చేయాలనుకుంటున్నాను. ఈ నాలీబా గురించి ఇక్కడ ఇంట్రడక్షన్ ఎందుకు ఇచ్చాను అంటే, నేను ఈ ప్లేసెస్ గురించి అడుగుతుంటే చాలామంది కర్ణాటకలో వాళ్ళు నాలేబా గురించి చేయొచ్చు కదా అని కూడా చెప్పారనమాట. సో అందుకని ఇక్కడ మీకు ఇంట్రడక్షన్ ఇద్దాం అనుకొని ట్రై చేశాను. హోప్ యూ గైస్ లైక్ ది స్టోరీ. ఓకే గైస్, ఈ స్టోరీ మీకు నచ్చిందని ఆశిస్తున్నాను. గివ్ ఇట్ ఎ బిగ్ థమ్స్ అప్ ఇఫ్ లైక్ ది స్టోరీ. మీ కామెంట్స్ ఏదైనా ఉంటే కింద కామెంట్ బాక్స్లో చెప్పండి. థ్యాంక్ యూ. దిస్ ఇస్ రాజశేఖర్ సైనింగ్ ఆఫ్.